সারা দিনের গরম শেষে শান্তির বৃষ্টিতে ভিজছে রহমতের নগরী সিলেট, শান্তির নগরী সিলেট। দর্শক, প্রাইম সিলেট থেকে সালাম জানাচ্ছি, আসসালামু আলাইকুম। কে কোন জায়গা থেকে আমাদের প্রাইম সিলেটে যুক্ত হয়েছেন জানিয়ে দিবেন। আজকে 2024 সালের সর্বোচ্চ তাপমাত্রা ছিল, অর্থাৎ সর্বোচ্চ তাপমাত্রা 38.2 ডিগ্রি তাপমাত্রা ছিল। সিলেটবাসী 2024 সালে এত তাপমাত্রা দেখেনি, এত গরম দেখেনি। কে কোন জায়গা থেকে যুক্ত হয়েছেন একটু জানিয়ে দিবেন। আমরা সিলেট নগরীর, সিলেট শহরের আম্বরখানা পয়েন্ট থেকে যুক্ত হয়েছি। আপনাদের যদি জানাই যে সারাদিনের গরম শেষে শান্তির বৃষ্টিতে সিলেট নগরী ভিজছে, রহমতের বৃষ্টিতে অনেক মানুষজন ইচ্ছা করে ভিজতেছে। কে কোন জায়গা থেকে যুক্ত হয়েছেন? আপনার এখানে বর্তমান অবস্থায় বৃষ্টি হচ্ছে কিনা? শান্তির নগরী সিলেট শান্তির বৃষ্টিতে ভিজতেছে। আসলে ভালা লাগের, আনন্দ লাগের। শোয়েবুর রহমান ভাই, হাই, হ্যালো। তাহমিদ হাসান তাসকিন, ছাতক বৃষ্টি হচ্ছে, আলহামদুলিল্লাহ। যে যে জায়গা তনে যুক্ত হইছইন, কে কোন জায়গা তনে যুক্ত হইছইন, কে কোন দেশ তনে যুক্ত হইছইন, বর্তমান অবস্থায় বৃষ্টি আছে কিনা একটু জানাইবা। আসলে সারাদিন ফ্যান, এসি চালাইয়া অথবা আপনে যদি গোসলও করইন পুকুরর মাঝে, পোশাক পরিবর্তন করবা, আবার আপনার শরীর গরম অইযিবো, আবার ঘাম ঝরবো। কিন্তু রহমতের বাতাস, রহমতের বৃষ্টি যদি হয়, 2 থেকে 4 মিনিট অইলে সারা দুনিয়াই ঠান্ডা অইযায়। অর্থাৎ যে জায়গায় বৃষ্টি অইবো, পুরো চারপাশ ঠান্ডা অইযায়। আর এস রুহুল, ছাতক খুব বৃষ্টি হচ্ছে, আলহামদুলিল্লাহ। তাহমিদ হাসান তাসকিন, বৃষ্টি ছিল, এখন নেই, তবে এখন সিলেট শহরে বৃষ্টি। সিলেট শহরের আম্বরখানা থেকে যুক্ত হয়েছি। তো আসলে 2024 সালের সর্বোচ্চ তাপমাত্রা সিলেট শহর, সিলেট নগরী আজকে দেখছে 38.2 ডিগ্রি তাপমাত্রা আছিল, আর অনুভব অইছে 50 ডিগ্রি। অর্থাৎ তাপমাত্রা 38.2 ডিগ্রি, 2024 সালের সর্বোচ্চ তাপমাত্রা আজকে আছিল, আর অনুভব অইছে 50 ডিগ্রি সেলসিয়াস অনুভব অইছে। অর্থাৎ 50 ডিগ্রি তাপমাত্রা অনুভব অইছে, আর 38.2 ডিগ্রি আছিল, যার কারণে কিন্তু মানুষজন অশান্তিত আছিল। আর শুধু মানুষ নায়, প্রাণীকুলও কিন্তু অশান্তিত। আপনে গবাদি পশু বলেন, গরু, মহিষ, হাঁস, ছাগল, গৃহপালিত পশু, তার পাশাপাশি পশু পাখিগুলোও কিন্তু উড়াউড়ি বন্ধ করে দেয় এই গরমের সময়। সবাই কিন্তু ছায়া খুঁজে, পানি খুঁজে, শান্তি খুঁজে, আল্লাহ তাআলার দয়া, আল্লাহ তাআলার মায়া নামক রহমতের বৃষ্টি খুঁজে। মানুষজন ইচ্ছা করি ভিজের। চতুর্দিকে আপনে তাকাইবা, অন্যান্য সময় যখন বর্ষাকাল অথবা বৃষ্টির দিন, আষাঢ় মাস, যেমন বৈশাখ মাস বলেন, আষাঢ় মাস বলেন, যেই সময় বৃষ্টি হয়, এই সময় কিন্তু মানুষজন হাতে ছাতা নিয়ে ঘুরে, রেইনকোট পরে গাড়ি চালায়। কিন্তু বর্তমান অবস্থায় কারো গায়ে রেইনকোট নেই, ছাতা নাই বললেও চলে। একমাত্র মূল্যবান কাগজ, মূল্যবান জিনিস সাথে, ভিজলে সমস্যা অইবো, এরা ছাতা নিয়া আটরা, অন্যথায় কুনু মানুষের ছাতা নাই। ইচ্ছা করি ভিজরা, শান্তি লাগের, ভালা লাগের। দেলোয়ার হোসেন, আলহামদুলিল্লাহ, ইনশাল্লাহ ভাই। জাউরাবাজার বৃষ্টি অইছে, আপনার এখানে কি? ধন্যবাদ, জাউরাবাজার বৃষ্টি অর জানতাম পারলাম। রাকিব ভাই, আলহামদুলিল্লাহ, ধন্যবাদ জানাইলাম রাকিব ভাই, আসসালামু আলাইকুম। কে কোন জায়গা তনে যুক্ত অইছইন, বেজান কমেন্ট করবা। সিলেট রহমতের বৃষ্টি। আমি শুরু যা কইছিলাম যে বছরের সর্বোচ্চ তাপমাত্রা সিলেট আজকে আছিল 38.2 ডিগ্রি, আর অনুভব মানে ফিল অইছে 50 ডিগ্রি। আর যে সময় কিন্তু এত গরম আছিল, পোশাক শরীরে রাখার মতন অবস্থা নাই। আজকে যে গরম আছিল, শরীলর তো পোশাক রাখতায়, পোশাক রাখার পরিস্থিতি আছিল না। অনেকে খালি গেঞ্জি, খালি গায়ে আটাচরা করছইন। তো যেরা আমরার লগে বিভিন্ন জায়গা তনে আছইন, ইকবাল ভাই, জৈন্তাপুর বৃষ্টি নাই, জৈন্তাপুরর অবস্থা আমি জানতাম পারলাম আপনার মাধ্যমে। আমরার লগে কমেন্ট করবা। আবুল কাশেম ভাই, আলহামদুলিল্লাহ ভাই, রাজনগর থেকে ভাই, মৌলভীবাজারর রাজনগর না কোম্পানীগঞ্জর রাজনগর? বর্তমান অবস্থায় বৃষ্টি আছে কিনা একটু দয়া করি জানাইবা। আহমেদ হেলাল ভাই, আমি ইতালি থেকে দেখরাম, ধন্যবাদ জানাইলাম। প্রবাসী ভাই সুমিত বিশ্বাস, ধন্যবাদ। ধন্যবাদ। আপনারা সতর্ক থাকবা। আসলে আগর লাইভো আমি কইছি যে মলমপট্টি বৃদ্ধি পার, আগে অন্যান্য নগরীত অন্যান্য শহর আছিল, বর্তমান অবস্থায় মলমপট্টি কিন্তু সিলেটে বৃদ্ধি পার, আপনারা সতর্কতা অবলম্বন করবা। আর বিভিন্ন জায়গা তনে যারা যুক্ত অইছইন, আপনারা আমরার সাথে থাকবা। প্রাইম সিলেট তনে আমি লাইভো আছি। জামিল ভাই, ভাই সিলেট বৃষ্টি হচ্ছে নাকি? জি ভাই, দেখউক্কা রাস্তা ভিজি গেছে, রাস্তা ভিজি গেছে, শান্তি লাগের। জামিল ভাই আসসালামু আলাইকুম, রাকিব ভাই আসসালামু আলাইকুম। কিতা অবস্থা ইঞ্জিনিয়ার ভাই, ভালা আছইন নি? সুমিত বিশ্বাস, জুড়ীতে বৃষ্টি নেই, দোয়া করউক্কা আল্লাহর গেছে। দিনো যে গরম আছিল, সিলেট যে গরম দেখছে দিনো, যদি বৃষ্টি না হয় রাত্রে ঘুমাইল যাইতো নায়। আপনে এসি চালাউক্কা, ফ্যান চালাউক্কা, এসি চালাইরা, কারেন্ট গেলেগি, জেনারেটর অফ অইগেলে, তেল শেষ অইগেলে অশান্তি শুরু অইযিবো। আর যদি 5 মিনিট বৃষ্টি অয়, শরীর শান্তি অইযিবো। শুধু শরীর ঠান্ডা অইবো তা নায়, কলিজা ঠান্ডা অইযিবো। দেহ মন শান্তি থাকলে সবতা ভাই ভালা লাগে। আপনার মন যদি শান্তি থাকে, মনো যদি সান্ত্বনা থাকে, ভালা থাকে, আপনার শরীর শান্তি থাকবো, অর্থাৎ মন মানসিকতা সব কিছু শান্তি অইযিবো। মোহাম্মদ দিলওয়ার হোসেন, ধন্যবাদ জানাইরাম। নাহিদ মাহমুদ, ধন্যবাদ জানাইরাম। আয়েশা পারভিন, ভাই আমাদের, কে কুনান তনে কমেন্ট কররা, সায়েম ভাই, ধন্যবাদ। জিয়াউদ্দিন, ধন্যবাদ জানাইরাম। জিয়া ভাই, আসসালামু আলাইকুম। রাকিব ভাই, জি ভাই, আপনে ভালা আছইন নি? ভালা আছি ভাই, আপনে ভালা নি? বিলাল ভাই, ধন্যবাদ জানাচ্ছি। তো আপনারারে যে বিষয়ে জানাইরাম, একটা বিষয় অউ লাইভর মাধ্যমে জানাইরাম, আপনারা অপরিচিত কুনু সিএনজিতে উঠবেন না, বা যদি উঠেনও, যদি দেখেন পিছনে দুইজন আছে, আপনাকে মাঝখানে বসাতে চায়, আপনি বসবেন না, উঠবেনও না। যদি দেখেন চারজন যাত্রী হয়ে গেছে, আপনি উঠলে পাঁচজন, সতর্কতা অবলম্বন করবেন, এমনকি নিজে সতর্ক থাকবেন। নিজে সতর্ক থাকলে হয়তো আপনার সম্পদ বাঁচবে, আপনার জীবনও বাঁচবে। অন্যথায় মধ্যখানে বসিয়ে জোর জবরদস্তি করে হলেও আপনার সম্পদ নিয়ে নেবে, যেমন আপনার সম্পদ mobile, money bag অথবা স্বর্ণালংকার যা আছে, কারোর সাথে টাকাও থাকতে পারে, ব্যাংক থেকে কোনো চেকও থাকতে পারে। জীবন ভাই, আসসালামু আলাইকুম ভাই, ভালা নি? ওয়ালাইকুম আসসালাম। জীবন মিয়া ভাই, ভালা আছি ভাই। আহমেদ সালেহ প্রিন্স, ধন্যবাদ জানাইরাম। খালিজুরি থেকে কমেন্ট করলাম, ধন্যবাদ। খালিজুরি বর্তমান অবস্থায় বৃষ্টি আছে কিনা একটু দয়া করে জানাইবা। আসসালামু আলাইকুম, আমার সালামের উত্তর দিবা। আবু বক্কর মিলন ভাই, ছাতকের গোবিন্দগঞ্জ থেকে লাইভটা দেখতেছি। আবু বক্কর মিজান ভাই, আসসালামু আলাইকুম ভাই, লাইভটা শেয়ার করবা। আর আজকে সিলেট সর্বোচ্চ তাপমাত্রা আছে 2024 সালো, 38.2 ডিগ্রি তাপমাত্রা আজকেও আছে একমাত্র। এমনকি বৃষ্টির, সারাদিনের গরম শেষে রাতে রহমতের বৃষ্টি, ভালা লাগের, আরাম লাগের। অনেক মানুষ কিন্তু আমরার লগে বিভিন্ন জায়গা তনে যুক্ত আছইন, কমেন্ট করবা। দিলওয়ার হোসেন ভাই, ভাই আপনাদের মাধ্যমে অনেক তথ্য জানতে পারি। শরীর স্বাস্থ্য ভালা আছে নি? সিলেটে, ভাই সিলেট বৃষ্টি অর, আলহামদুলিল্লাহ ভালা আছি। আর সিলেট শহরো যদি আইন, অপরিচিত সিএনজি, সিলেট শহর বলেন, আশপাশ বলেন, অপরিচিত সিএনজিতে উঠবেন না, উঠলে সতর্কতা অবলম্বন করবেন। যেমন পিছনে যদি দুইজন থাকে, আপনাকে যদি মধ্যখানে বসাতে চায়, আপনি সতর্কতা অবলম্বন করবেন, মধ্যখানে বসবেন না। একজন নেমে মধ্যখানে বসাবে, অর্থাৎ বিপদ হতে পারে। আপনাকে পত্রিকা দিয়ে বলতে পারে, পত্রিকা পড়েন, গামছা অথবা টাকা দিয়ে বলতে পারে, ভাই এই জিনিসটা রাখেন, আপনি হাতে রাখবেন, এখানে মলম থাকতে পারে, স্প্রে থাকতে পারে। শয়তানের ধুকা নামে একটা স্প্রে আছে, এটা যদি এখানে মিশ্রিত থাকে, আপনি হাত দিবেন, নাকে মুখে হাত নিবেন, নাক মুখের স্পর্শে নিলে আপনি অজ্ঞান হয়ে যাবেন, বিপদে পড়বেন। এর জন্য আপনারারে সতর্ক করলাম, সিএনজিত উঠার ক্ষেত্রে সতর্কতা অবলম্বন করবা। এরপর অনেক চালক আপনার কাছে গাড়ি ভাড়া খুঁজবো যে ভাই, গাড়ি তুলার পরে কইবো, ভাই 10 টেকা অইবো নি, 20 টেকা অইবো নি। আপনি মানিব্যাগো আত দিবা, একটু কাত অইবা, একটু কাত অইবা, মধ্যখানোর জন্য আপনার জেবো আত হারাইয়া, পকেটো আত হারাইয়া আপনার মোবাইলটা নিবা গিয়া। আপনে কইতা পারতা না। পরে গাড়ি ড্রাইভারে কইবা, ভাই আপনে কুন জায়গায় যাইতা? বিলে ভাই মদিনা মার্কেট বা আম্বরখানা বা বন্দর। না ভাই আমরা যাইতাম নায়, আপনে নামি যাইন। আপনারে লামাইয়া দিয়া তারা যাইবা গিয়া। অর্থাৎ কুনু সময় গাড়ির চালকও তাদের পক্ষে থাকে, আর কিছু কিছু সময় গাড়ির চালককে তারা জোর জবরদস্তি করে তাদের অনুকূলে আনে, তাদের পক্ষে আনে। এর জন্য আপনারা সতর্কতা থাকবা। আমার সালামের উত্তর দিছইন রাকিব ভাইয়ে, ধন্যবাদ জানাইরাম। তো আপনারা আমরার সাথে যারা আছইন, আপনারা এরকম কুনু ঘটনার সাথে কুনু সময় এরকম কুনু পরিস্থিতিত পড়ছলা কিনা একটু জানাইতা পারইন, এরকম কুনু বিপদো পড়ছলা নি তাও জানাইতা পারইন। আমি আপনারার লগে আছি, আর ই জায়গাত নিয়েও আমি আপনারার লগে কথা কওয়ার চেষ্টা করি। আর আম্বরখানা আছি, এটা আরিফ চত্বর সম্ভবত, আরিফ চত্বর থেকেই আপনাদের সাথে লাইভে আছি। অনেক সেন ভাই, বৃষ্টি পড়ে টাপুর টুপুর, গায়ে দিয়ে সোনার নুপুর। ধন্যবাদ জানাচ্ছি ভাই, সুন্দর কমেন্ট। অনেক সেন ভাই, মায়ার ভাই, সবসময় যারে পাওয়া যায়। তো যারা আমরার লগে বিভিন্ন জায়গাত লাইভো আছইন, আপনে যে জায়গাত আছইন, ই জায়গাত রহমতের বৃষ্টি আছে কিনা, আজকে দিনে কত তাপমাত্রা আছে, আমি সিলেটর অবস্থা জানাইলাম। সিলেট ছাড়াও তো বিভিন্ন জায়গার মানুষ আমরার লগে আছইন। সিলেট আজকে 38.2 ডিগ্রি তাপমাত্রা আছিন, 38.2 ডিগ্রি সেলসিয়াস তাপমাত্রা আছিন, আর ফিল অইছে 50 ডিগ্রি। আমি কইমু সিলেট নগরীর মানুষজন যারা একমাত্র জরুরত আছিন তারা বাহির অইছইন, আর মানুষ বাহির অইছইন না। মানে যারার অবস্থা ভালা সারাদিন, যেমন আমি, যদিও আল্লাহ তাআলায় আমারে মধ্যবিত্ত পরিবারো জন্ম দিছইন, আল্লাহ তাআলায় ভালা রাখছইন আপনারার দোয়ায়, আল্লাহ তাআলার দয়ায়। সারাদিন রুমো আছলাম ফ্যান চালাইয়া, ফ্যানর ফুল ভলিউম দিয়া, ফ্যানর ফুল ভলিউম দিয়া, তাও গেঞ্জি গাত নাই, শুধু একটা লুঙ্গি আছিন পরনো। কত গরম লাগছে। আর একজন শ্রমজীবী মানুষ যখন রিক্সা লইয়া বাহির অইন, ভ্যান লইয়া বাহির হন, একজন বেলচা, যারা কিন্তু শ্রমিক সম্প্রদায়ের মানুষ, যারা বেলচা নিয়া বাহির হয় শ্রম দেওয়ার জন্য, মাটি কাটার জন্য, তারা কতটুকু কষ্টে আছে এই সময়টা একবার আপনে অনুভব করউক্কা। শরীলো পানি শূন্যতা দেখা দিলাইবো ঘাম যাইতে যাইতে, মানে শরীল থেকে পানি পড়তে পড়তে পানি শূন্যতা দেখা দিলাইবো। অউ সময়টা কিন্তু অলা একটা সময়। তো যারা আমরার লগে বিভিন্ন জায়গা তনে আছইন, আপনার মূল্যবান মতামত জানাইবা, আপনারা আমরার সাথে থাকবা। আমি সিলেট নগরী থেকেউ লাইভে আছি, রহমতের নগরী, শান্তির নগরী, প্রিয় নগরী, প্রিয় জন্মভূমি সিলেটে শান্তির বৃষ্টি, রহমতের বৃষ্টি, আল্লাহ তাআলার দয়া, আল্লাহ তাআলার মায়ার বহিঃপ্রকাশ। তো যারা আমরার লগে আছইন, আমি একটা অবস্থান তুকাইরাম আপনারার সাথে কথা কওয়ার লাগিন। বিভিন্ন জায়গা তনে যারা আছইন, আপনারার মূল্যবান মতামত আমি জানার চেষ্টা করমু, আমার সাথে থাকবা। বিলাল ভাই, তামিম ভাই, রাকিব ভাই, তোমাকে অসংখ্য ধন্যবাদ জানাই। আজরিন ভাই, ধন্যবাদ। আমরার সাথে আছইন আজরিন আহমেদ, কমেন্ট করেছেন, ভাই, সুনামগঞ্জ এখন প্রচুর বৃষ্টি হচ্ছে, আল্লাহর অশেষ মেহেরবান, আলহামদুলিল্লাহ। গিয়াসুদ্দিন, হাই, হ্যালো ভাই, কিতা অবস্থা? প্রত্যেকে কমেন্ট করবা। জকিগঞ্জ তনে আরেক ভাই, বিলাল ভাই, বিলাল ভাই, ভাই আমার, বুঝছি না বিলাল ভাই, আরবার কমেন্ট করবা। রুমন আহমেদ, আমরা গাঁও। ভাই, আপনার গাঁও কোন জায়গা? আপনে একটু কমেন্ট করবা, আমি জানতাম চাইরাম আপনার গ্রামর নাম কিতা জানতাম চাইয়ার, কমেন্ট করবা। এমনকি আপনার আমরার লগে আপনে থাকবা, আমরা যে বিষয়টা জানাইরাম যে রহমতের বৃষ্টি। আরিফ ভাই, হ্যালো, কিতা অবস্থা ভাই, ভালা আছইন? জুয়েল ভাই, গোবিন্দগঞ্জ তনে দেখরা, ধন্যবাদ জানাইরাম ভাই, আপনে গোবিন্দগঞ্জ তনে আমরার লগে যুক্ত আছইন। আপনার মূল্যবান মতামত আমরার সাথে থাকি জানাই দিলাইবা জুয়েল ভাই, ধন্যবাদ। প্রত্যেকে কমেন্ট করবা, আপনে যে জায়গা তনে আমরার লগে যুক্ত অইছইন, ই জায়গাত বর্তমান অবস্থায় তাপমাত্রা কত? সিলেট শহরো, সিলেট নগরীত রহমতের বৃষ্টি হচ্ছে, আপনার এখানে রহমতের বৃষ্টি হচ্ছে কি না, না রহমতের বাতাস নাকি রহমতের বৃষ্টি, নাকি রহমতের বাতাসও না বৃষ্টিও না, আল্লাহ তাআলার কাছে চাউক্কা। আর আমরা সিলেট নগরীরে আল্লাহ তাআলা ভালা রাখছইন। পুরো দেশ যখন দাবানলের মতন তাপদাহে পুড়ছিল, তখনও প্রতি রাতে রহমতের বৃষ্টি সিলেট অইছে। আবারও কিন্তু আজকে সর্বোচ্চ তাপমাত্রা যশোর বগুড়াত আছিল 43 ডিগ্রি, আর যেটাত অনুভব অইছে 55-60 ডিগ্রি। যদিও সিলেট 37 থেকে 38, কিন্তু সিলেটবাসী 2024 সালো 38 ডিগ্রি তাপমাত্রা আজকে ছাড়া অন্য কোনো দিন দেখছে না। আজকে 38.2 ডিগ্রি তাপমাত্রা আছিল, আর অনুভব অইছে 50 ডিগ্রি। আর আজকের বিকালেই রহমতের বৃষ্টি, ওই যে বৃষ্টি অইছে, ঠান্ডা লাগের, আরাম লাগের, শান্তি লাগের, ভালা লাগের। এর লাগিন আমরা বিভিন্ন সময় কিন্তু আপনারার লগে যুক্ত অই বিভিন্ন জায়গা তনে, ভালা লাগের। আর আপনারার লগেও লাইভো আছি, রাস্তা মুখে আটরাম, শান্তি লাগের। তো কে কোন জায়গা তনে যুক্ত অইছইন, আমরার সাথে থাকবা, কমেন্ট করিয়া যাইবা। আম্বরখানা পয়েন্ট থেকে লাইভো যুক্ত অইছি। আম্বরখানা পয়েন্টের চারিপাশ দেখেন, আমি গাড়ি দেখিয়া পাড়ি দেওয়ার চেষ্টা করমু। এখানো ট্রাফিক পুলিশ ভাইয়াইন্তেও কিন্তু নিরলস সাধনা চালাইয়া যাইরা, কোনোভাবে যেন যানজট না লাগে, কোনো মানুষ যেন অসুবিধায় না পড়ে, যাত্রী বলেন আর চালক বলেন। তো যে যেখান তনে যুক্ত অইছইন, আপনার মূল্যবান মতামত আমরার সাথে থাকিয়া জানাই দিলাইবা। আমরা সিলেট নগরী দেখাইরাম, সিলেট নগরীর পরিস্থিতি দেখাইরাম। বর্তমান সময়ে যে মানুষজন ইচ্ছা করিয়া বৃষ্টিতে ভিজরা, তাও তুলিয়া ধরলাম। প্রত্যেকে দেখাইবা যে পথচারী যারা আছইন, যারা আটিয়া যাইরা, তারার অবস্থাও আমি দেখিয়ার, আমি দেখাইয়ার, আমি শুনিয়ার, আমি শুনাইয়ার। তো প্রত্যেকে আমার সাথে থাকবা। অনেক ভাইয়াইন আমরার লগে যুক্ত। শমিতা জান্নাত সালাম দিছইন, ভালা আছি। শামিতার জান্নাত, আসসালামু আলাইকুম ভাইয়া, কেমন আছো? গরমের কি অবস্থা? এখন বৃষ্টিতে অনেক ভালো লাগে। ফেঞ্চুগঞ্জ তনে যুক্ত অইছইন, ধন্যবাদ জানাইরাম। আমারও ভালা লাগের, শান্তি লাগের। আর এর জন্য লাইভো যুক্ত অইছি। এই যে ফুটপাতের পাশে যারা ব্যবসা করইন, তারাও কিন্তু মাথাত পলিথিন দিয়া ইচ্ছা করি ভিজরা। শান্তি লাগের, বৃষ্টি যে অর ভালা লাগের। যারা আমরার লগে আছইন, প্রত্যেক আমার সাথে থাকবা ইনশাল্লাহ। আমি অবস্থান করছিলাম কোনো এক জায়গায় দাঁড়িয়ে, কিছু সময় কথা বলতে চাই। ধন্যবাদ জানাচ্ছি জাবির আহমেদ, জাবির আহমেদ ভাই। ভাই, আলহামদুলিল্লাহ, আমাদের দিকে কোনো বৃষ্টি নাই, অনেক গরম। আলহামদুলিল্লাহ, আল্লাহ তাআলায় দয়া করবা, আল্লাহ তাআলায় মায়া করবা। ধন্যবাদ জানাইরাম। জকিগঞ্জ তনে আমার জাবির ভাই যুক্ত অইছইন। ভাই, ঠিক আছে নি? আপনে জকিগঞ্জি নি? একটু জানাইবা। তো প্রত্যেকে কমেন্ট করবা, এমডি আক্তার ভাই কোন জায়গা, কিতা অবস্থা? তো যে যে জায়গা তনে যুক্ত অইছইন, আমরার সাথে থাকবা ইনশাল্লাহ। বর্তমান সময়ে মানুষ ইচ্ছা করিয়া ভিজরা, শান্তি লাগের, ভালা লাগের। আমি একটু সামনে যাইমু। ওই শান্তি আর শান্তি। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। বিভিন্ন জায়গা তনে অনেক ভাইয়াইন যুক্ত আছইন আমরার লগে, তো ভালা লাগের। প্রত্যেক আমরার লগে যুক্ত আছইন, এর লাগিন ভালা লাগের। জি ভাই, আমার বাড়ি জকিগঞ্জের আমলশীদ ত্রিমোনায় নদী আমাদের এলাকাত। ধন্যবাদ, ধন্যবাদ জানাইরাম ভাই, আপনে নাম্বার দিছইন, আপনার সাথে কথা অইবো ইনশাল্লাহ। যে যে জায়গা তনে যুক্ত আছইন, প্রত্যেকের মূল্যবান মতামত আমি আপনারার সাথে থাকিয়াও জানমু, শুনমু। ইসমাইল আলী, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কবির মিয়া, আসসালামু আলাইকুম ভাই, আমি মুগলা বাজার থেকে। কবির ভাই, কতকা সবজি ব্যবসায়ী ভাইয়ে, সবজি ব্যবসা। বৃষ্টিত ভালা লাগের নি? ঠান্ডা লাগের, শান্তিও লাগের, সবজিও ভিজি গেছে, আর পানি মারা লাগের না। ধন্যবাদ জানাইলাম, খালি কারণ পানি মারা লাগে না। তো যারা আমরার লগে বিভিন্ন জায়গা তনে যুক্ত অইছইন, প্রচেষ্টা থাকবা। অনিমা তাবাসসুম, আলহামদুলিল্লাহ, বৃষ্টি শুরু, আলহামদুলিল্লাহ। কোন জায়গা তনে আপনে দেখরা অনিমা তাবাসসুম, একটু জানাইবা। রাকিব ভাই, নোমান ভাই, গরম লাগে নি? না ভাই, বর্তমানে গরম লাগে না, একটু একটু উমতারে, একটু পরে হয়তো শরীর, দেহ, মন সবটা ঠান্ডা অইযিবো ইনশাল্লাহ। প্রত্যেকে আমার সাথে থাকবা। সামিতার জান্নাত, ভাইয়া আমাদের অনো বৃষ্টি দের, ভালা লাগে। ফেঞ্চুগঞ্জো বৃষ্টি অর, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। ইলাল উদ্দিন, ধন্যবাদ নোমান ভাই, ধন্যবাদ জানাইলাম আপনারে, আপনারা যে বারবার কমেন্ট কররা, অনেকে কমেন্ট কররা, আপনারা কমেন্ট বারবার করিয়া যাইবা, আমি কমেন্টের রিপ্লাই পরে অইলেও দিমু। গিয়াসউদ্দিন ভাইয়ে নাম্বার দিছইন। গিয়াস ভাই, কুনু দরকার নি আর একটা কমেন্ট দয়া করি কইবা। গিয়াস ভাইয়ে নাম্বার দিছইন, কুনু দরকার অয় যদি জানাইবা। বিলাল আহমেদ ভাই, আলহামদুলিল্লাহ, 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 আলহামদুলিল্লাহ। জগন্নাথপুর তনে যুক্ত অইছইন এক ভাই, বুঝা গেল যে জগন্নাথপুরো বৃষ্টি অর। তো যে যে জায়গা তনে যুক্ত অইছইন, আপনারার মূল্যবান মতামত আমার সাথে থাকিয়া জানাই দিবা। এমডি আক্তার ভাই, নতুন পারকুল, ধন্যবাদ জানাইরাম। তারেক আহমেদ, আলহামদুলিল্লাহ ভাই, মৌলভীবাজার তনে যুক্ত অইছইন, ধন্যবাদ জানাইরাম। তারেক ভাই, আলহামদুলিল্লাহ ভাই, মৌলভীবাজার, কিতা খবর? আপনার নাম্বারটা দিবা, আপনার নাম্বার দিবা, আমি ইনশাল্লাহ কল দিমু। যে যারার নাম্বার দরকার, আপনারা নাম্বার দিবা, আমি আপনারার নাম্বারো কল দিমু ইনশাল্লাহ। যদি প্রয়োজন অয় প্রাইম সিলেট অথবা আমারে, আপনারা যে কুনু তথ্য, যে কুনু নিউজ প্রচার করাইবার ইনশাল্লাহ পাইবা। রাসেলা আরফিন ভাই সিলেট থাকি যুক্ত অইছইন, ধন্যবাদ জানাইরাম। যে যে জায়গা তনে কমেন্ট করবা, আমরা কমেন্ট করমু। তাইব ভাই, ভাই আমি সিলেট আখাইলে তনে, ধন্যবাদ জানাইরাম। জাবির ভাই, আমি ভাই বিদেশ থাকতে আপনার লাইভগুলো দেখতাম, দেশো আইছি 12 তারিখ, তারপরে আপনার সবসময় লাইভ দেখার চেষ্টা করি। ধন্যবাদ জাবির ভাই, আমার জকিগঞ্জর ভাই, মায়ার ভাই, আসসালামু আলাইকুম। আপনার প্রতি দোয়া ভালোবাসা আছে আমার। কবিরুদ্দিন ভাই, আল্লাহ লাখো কোটি শুক্রিয়া। গিয়াস ভাই বারবার নাম্বার দিরা ভাই, দয়া করি জানাইবা, অবশ্যই আমি লাইভ পরে কল দিমু। যারা আমাদের সাথে দরকার, আমার সাথে দরকার, আপনারা নাম্বার দিবা, ইনশাল্লাহ লাইভ পরে আমি কল দিমু, কল ব্যাক করমু সময় করিয়া। আরিফ ভাই, আরিফ ভাই, ভাই আপনে আমার একটা কমেন্টের উত্তর দিলা না ভাই, ও তো কমেন্ট পড়লাম। ইমরান ভাই, কেমন আছেন ভাইয়া? ভাই ভালো আছি, আপনি কেমন আছেন? শেখ সামি ভাই, কিতা অবস্থা ভাই? ভালা আছি, আপনে ভালা নি? আলিস মিয়া, এল আলিস মিয়া, ধন্যবাদ জানাইরাম ভাই, আপনে ভালা আছেন? তো অনেকে কমেন্ট কররা বিভিন্ন জায়গা তনে, আমার চ্যানেলর সাথে যুক্ত আছেন, ভালা লাগের আপনারা আমার লগে যুক্ত আছেন বিভিন্ন জায়গা তনে। রহমতের বৃষ্টি শুরু অইছে, আমিও লাইভো যুক্ত অই গেছি আপনারার লগে। আব্দুল মজিদ বাবুল, কোম্পানীগঞ্জ উপজেলার 6 নং দক্ষিণ রনিখাই ইউনিয়নের সাবেক চেয়ারম্যান প্রার্থী, কিতা অবস্থা ভাই, ভালা আছইন নি? কোম্পানীগঞ্জ বৃষ্টি হচ্ছে কিনা একটু জানাই দিলাইবা। তাইব ভাই, ভাই আখালিয়া মেঘ নাই ভাই, আম্বরখানা তো রাস্তা ভিজি গেছে ভাই, শান্তি লাগে আলহামদুলিল্লাহ। ভাই আমার নাম্বার, এক ভাই নাম্বার দিছইন, অর্থাৎ ইমো, হোয়াটসঅ্যাপ, ধন্যবাদ জানাইরাম, হোয়াটসঅ্যাপো মেসেজ পাইবা ইনশাল্লাহ। কোন দেশ তনে একটু জানাইবা, কোন দেশ থেকে জানাইলে আমি অউ দেশর কোড ব্যবহার করা লাগবো, আর না হোয়াটসঅ্যাপো পাইতাম না, ইমোও পাইতাম না। যে ভাইয়ে নাম্বার দিছইন সম্ভবত বিদেশি নাম্বার, কোন দেশ শুধু দেশর নামটা জানাইবা। আমার নাম্বার 79966021, অর্থাৎ ইমো হোয়াটসঅ্যাপ, কোন দেশ জানাইবা। জাবির ভাই, ভাই আপনার সাথে দরকার ভাই, আপনার নাম্বার ইনবক্সো আছে, ইনশাল্লাহ কল দিমু। আরিফ ভাই, ভাই আপনার বাড়ি কই? আপনার লাইভ আমার অনেক সুন্দর লাগে, ধন্যবাদ। এইভাবে আমাদেরকে বিনোদন দিবেন, ধন্যবাদ জানাইরাম ভাই। আমার বাড়ি সিলেটের কোম্পানীগঞ্জ, সিলেটের কোম্পানীগঞ্জের ঐতিহ্যবাহী বর্ণি গ্রামে আমার বাড়ি, আর সিলেট মদিনা মার্কেট এরিয়ায় আমার বাসা। ধন্যবাদ জানাইরাম ভাই আপনারে। গিয়াস ভাই ধন্যবাদ, কল দিমু। জুবাইর আহমেদ, কি খবর ভাই, ভালা আছো নি? ভাই আমি ভালা, আপনে ভালা নি? প্রত্যেকে কমেন্ট করবা, আপনার মূল্যবান মতামত আমরার সাথে থাকি জানাইবা। ওই যে মানুষজন ইচ্ছা করি যাইরা, ফিনি ফিনি মেঘ, একটু একটু মেঘ, মেঘো শান্তি লাগে, ভালা লাগে, মানুষজন ইচ্ছা করি ভিজরা। আব্দুল মজিদ বাবুল, আলহামদুলিল্লাহ বৃষ্টি হইতেছে, আলহামদুলিল্লাহ। আর বৃষ্টির কারণে প্রিয় নগরী ভিজতেছে, আরো ভালা লাগে, আরো শান্তি লাগে। আর আমরা শান্তির নগরী, রহমতের নগরী, রহমতের বৃষ্টিতে ভিজের, ভালা লাগে। ধন্যবাদ জানাইরাম। আমান আমিন আমির, কোম্পানীগঞ্জ মেঘ হচ্ছে, আলহামদুলিল্লাহ। আসলে যদি আমি শুদ্ধ করি জানাই যে আকাশো থাকলে মেঘ, মাটিত পড়লে বৃষ্টি, আপনারার নিচরটারেও মেঘ কইয়া চালাইলাই। ধন্যবাদ জানাইরাম। আমি চলে যাচ্ছি, কমেন্টে না, আমি চলে যাচ্ছি, থাকবেন কোথা থেকে ভাই? আসসালামু আলাইকুম, কেমন আছেন? ওয়ালাইকুম আসসালাম ভাই, আপনি ভালা নি? এমডি নাইম আহমেদ আরাফাত, কোথায় হচ্ছে? সিলেট নগরীতে হচ্ছে, সিলেট শহরের আম্বরখানা থেকে আছি। সারাদিনের গরম, গরমের কোনো ব্যাখ্যা নাই, গরমের কোনো বর্ণনা নাই। আজকে এমন গরম আছিল, আসলে বাঁচি না গরমে আর খুলি না শরমে। যদি পোশাক খুলিয়া চলা যাইতো, হয়তো মানুষজন পোশাক খুলিয়া চললো অনে, কিন্তু লজ্জা থাকার কারণে বা লজ্জাস্থান ঢাকিয়া রাখার কারণে মানুষজন কিন্তু পোশাক খুলের না। মানে এরকম পরিস্থিতি যে মানুষজন খালি গায়েও নগরো আটছে, যেমন পাতলা গেঞ্জি গায়ে দিয়া। বর্তমান সময়ে কিন্তু অনেক মার্কেট, অনেক মার্কেট, যেমন গতকালকে শামীমাবাদ, বাগবাড়ি, বাগবাড়ি শামীমাবাদ 2 নম্বর রোড, বাগবাড়ি শামীমাবাদ 2 নম্বর রোড, সিলেট ইন্টারন্যাশনাল ইউনিভার্সিটির পাশে একটা শপর নাম অইলো লেডিস বুক। মহিলাদের আরামদায়ক হালকা পোশাক নিয়া হাজির অইছে শুধু গরমের কারণে। অপরদিকে সিলেটের পূর্ব শাহিদগাঁ নজির কমপ্লেক্স, গরমের কারণে হালকা পোশাক অফারে তারা দিরা। নুমান আহমেদ ভাই, আমার নাম নুমান, আপনার নামও নুমান, ভালা আছইন নি? জামাল ভাই, দুবাই যে গরম ভাই, ধন্যবাদ জানাইরাম ভাই। রাজু আহমেদ, ধন্যবাদ জানাইরাম। তো বিভিন্ন জায়গা তনে আপনারা আমরার লগে যুক্ত আছইন, আপনারারে ধন্যবাদ জানাইয়ার। আমি বাক্কা সময় ধরি আপনার লগে লাইভো যুক্ত, বাক্কা সময় ধরি। লিটন আহমদ ভাই, ঢাকা গরমের ঠেলায় বাঁচতাছি না। ঢাকাত অলা গরম লাগের নি ভাই? সিলেট বাক্কা ঠান্ডা লাগের, বাক্কা শান্তি লাগের, ভালা লাগের, আরাম লাগের। আল্লাহ তাআলার দয়ার কারণে ভাই, 2 মিনিট বৃষ্টি অইছে, কিন্তু রাস্তা ভিজি গেছে, শরীর ঠান্ডা অই গেছে। শুধু শরীর নায়, দেহ, মন, কইলজা সবটা ঠান্ডা। তো যারা আমরার লগে আছলা, প্রত্যেকরে আমি ধন্যবাদ জানাই আর সবার দীর্ঘায়ু সুস্থতা নেক হায়াত কামনা করছি। যদি আমার সাথে বা প্রাইম সিলেটের সাথে আপনাদের কোনো দরকার হয়, আমাদের সাথে কোনো দরকার হয়, আপনি আপনার নাম্বার দিয়ে রাখুন কমেন্টে, ইনশাল্লাহ আপনাকে কল দেওয়া হবে। যারা আমাদের সাথে যোগাযোগ করতে চান, আমাদের সাথে কথা বলতে চান, আমার সাথে কথা বলতে চান, আপনি নাম্বার কমেন্টে দিয়ে রাখুন, ইনবক্সে নাম্বার দিয়ে রাখুন, ইনবক্সে আসুন, ইনবক্সে আসলেও আমাকে পাবেন, কমেন্টে নাম্বার দিলেও আমাকে পাবেন। ভালো থাকুন, সুস্থ থাকুন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শেষ কমেন্ট পড়ি, ফাহাদ ভাই টুকের বাজার থেকে। হোয়াটসঅ্যাপ বা ইমোতে যে ভাই আপনারে মেসেজ দিতাম, কোন দেশ তনে আপনে যোগাযোগ করছইন একটু জানাইবা। বিদেশ তনে যদি আপনারা কেউ কোনো নাম্বার দেন, কোন দেশ, দেশর নাম জানাইবা। আর প্রত্যেকরে আমি ধন্যবাদ জানাইরাম। আরিফ ভাই, আরিফ ভাই, ভাই আপনার লাইভে আমি 31টা কমেন্ট করছি, ধন্যবাদ জানাইরাম ভাই। আমি দুঃখ প্রকাশ করি আর সব কমেন্ট পড়তাম পারছি না। আর আসসালামু আলাইকুম আরিফ ভাই। তো আব্দুর রহিম মিয়া, বৃষ্টি দেওয়ার পরে আরাম লাগের। আহ, আরাম ভাই, আমারও আরাম লাগের, আমরারও আরাম লাগের। তো অনেক ভাই আমরার লগে যুক্ত আছইন, অবস্থান একটু চেঞ্জ করি। প্রিয় নগরী সিলেট থেকে, শান্তির নগরী সিলেট থেকে, শান্তির বৃষ্টি, প্রশান্তির বাতাস, শান্তির বৃষ্টি, সারাদিনর গরম শেষে রহমতের বৃষ্টি, এগুলো নিয়াও লাইভো আছলাম। ভালো থাকুন, সুস্থ থাকুন। কারো যদি আমাদের সাথে প্রয়োজন হয়, কমেন্টে নাম্বার দিন, ইনশাল্লাহ যোগাযোগ হবে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।